আমরা লয়ে গেছে, ওই গালি গালাজ করে তো লয়ে গেছে। উপরে লয়ে গেলে আমি জিজ্ঞাসা দিছি, "আরে স্যার, প্রবলেমটা কিতা হইছে, ম্যাটারটা কিতা হইছে? আর একটু বুঝেন না, আপনি তো কথাও কইছেন না, একটু বুঝেন না।" আর এই একটা কিশোর ভৌমিক কয়ে একজন ট্রাফিক পুলিশ আসলো, আমরা হঠাৎ করে দিয়ে দিছে। হ্যাঁ, কইছে, "ওই ড্রাইভারটা কেটা, ড্রাইভারটা কেটা?" আমি কইছে, "না, না, আমি তো ড্রাইভার না, স্যার, আপনি আমারে মারতেছেন কিরে? এটা ভায়োলেন্স করতেছেন কিরে?" এমনে এমনে কয়ে কয়ে মারতেছে। আর মারার পরে হে আইছে, হেরে আইলে, হেরে ডাইরেক্ট কইছে, "হেনে ড্রাইভার, আয়ো, তুই এনে নায়ক, আয়ো।" হেরে এমনে যে মারছে, আমারে মারছে। হেরে যদি আমি হেরে ব্লক না করতো, হে তো পড়ে যায়গা, হে তো এমনি এমনি ওই রয়েছে, আবার হেরে মারছে, এমনি দৌড়ে মারছে, আমি এমনি পুরা ওই কভার করে রাখছি, কভার করে গলে রাখছি। হেরে এই যে ট্রাফিক পুলিশের আমি কইছি, "স্যার, হেরে সরে দেন, হের পাওটা সব আমি হাত জোর করে, স্যার, প্লিজ হেরে সরে দেন, হেরে সরে দেন, আপনার বাচ্চার মতো এমনি মারতেছেন কিরে? আপনি তো মারেননি, এমনি রাইট নেই।" আর এবার মারতেছে আমরা সবাই মিলে মিলে আবার। কি কারণে মারছে, কি কারণে তোমার? আমরা তো জানি না, হঠাৎ গিয়ে মারছে, ওর কাছে এমনি নেই, ও তোমার বাড়ি কই, এমনি এমনি জিগা জিগা মারে। আচ্ছা, গাড়ি কই থেকে, কই গাড়ি চালায়, এমনি করে মারতেছে। আমরা তো হঠাৎ করে মারতেছে, কিছু বুঝতে পারছি না। হেরে তো ওই বেঞ্চের নিচে ঢুকে ঢুকে মারছে, আর আবার হেরে মারার পর এমনি তো হেরে মাটি ফালাইয়া এমনি ওই লাঠি দিছে, আমরা তো সে তলায় ঢুকায় ঢুকায় মারছে। কতক্ষণ মারছে তোমরা? আমার তো টাইম নেই, প্রচুর মারছে, বারবার ওই স্টপ করার পর আমার তো এমনি এমনি করে, হে তো কইছে আবার, আরো ফ্রিতে মার খাবি নি কয়, আর হেরে যা স্টাফ আছে, আমার টিটকারি দিতেছিল। কয়জনে মারছে? আমি যে ব্লক করছি, তিনজন করছে, আর পিছনে যে সময় ব্লক করছি, এমন সময় তো লোক তিন চারজন আসছিল, আমি তো জানি না। তিনজন তো প্রচুর করে মারছে এরা। একজন যে আছে যে, কিশোর ভৌমিক, হে তো হেই মেন সবাই মারছে প্রচুর করে, হে তো গলা তলা দইরা মারছে প্রচুর। তোমরা ট্রাফিকে তুলে নেওয়ার কারণটা কি? আমরা আইছি, ওই গাড়ি তো স্টপ হয়ে গেছে, গাড়ি তো জিনিসটা তো স্টপ হইব, স্টপ হইছে, আর সাইড করছে, আর পিছন দিয়া সাইরেন আইতেছে, আর সাইরেন আইতেছে, আমরা সাইড করে দিছে। তারপরে ওই ট্রাফিক পুলিশ আইছে, ট্রাফিক পুলিশ কিতা কিতা কইছে, মানে গালি গালাজ কইছে, হের বাচ্চা, ইতার বাচ্চা, এমনি কইছে। তারা কয়, আমি কইছে, ওই হে লাইসেন্স দো কইছে, তারা আমরা লাইসেন্স দিছি, গাড়ির কাগজ দিছি, তারা হে তো ফটো তুলছে, লাইসেন্স দিয়া হের ফটো দিছে, ফটো তুলে কয়, "চলো আমার ট্রাফিক পয়েন্টে চলো।" তারা আমরা কইছি ট্রাফিক পয়েন্টে, "চলো, চলো, এইদিকে চলো," রাস্তা দেখে লয়ে গেছে আমার। আর আমি কইতেছি, "স্যার, কিছু হয়েছে কি?" আমার ওই বাড়ির লোকের লগে একটু কথা কয়, আমি দাদার লগে একটু কথা কইছে, যে একজন আছে এই রামনগর থেকে হচ্ছে, হে কইছে, "কিছু হইতে না, যে ট্রাফিকে যে প্রবলেম হচ্ছে, এটা রেজিস্টার কইরা এমনি কিছু হইতে না, ফোন রাখো," করে ফোন রাখে দিছে। ধরে গিয়ে আমি হচ্ছে, "আচ্ছা স্যার, প্রবলেমটা কিতা হয়েছে?" গিয়া ওই উপরে তার অফিস আছে না, এমনি তো কোনো সিসিটিভি নাই, যারা ঢুকে গেছে, আছে, ওই একজন আছে, "তুমি নি ড্রাইভার?" এমনি একদম পিটে দিছে, পিটে দিয়ে এরপর হে আছে, হে বুঝে গেছে, হে ড্রাইভার, তাহলে হে। আমরা তো আইতেছে ওই রাধানগর থেকে। তে আইবার সময় সামনে একটা গাড়ি আছে, টাটা গাড়ি, টাটা কি নামটা জানি না, তারপরে হে সাইড করে দিছে। তে আমরা তো জানছি না তো সিএম গাড়ি আইছে, তারপরে অটোটা সামনে আইয়া ব্রেক ধরে দিছে, ধরিয়া আমরাও ব্রেক ধরছে আরে, তারপরে গিয়ারটা মানে 5 নাম্বার না 4 নাম্বার আছে, তে ক্লাচ দাবাইয়া আমরা সাইড করতে আসলাম আরে, তে কিতা কইব, সাইরেন শুনিয়া নার্ভাস হয়ে গেছে এর লিগে। তারপরে সাইড করছে, সিএম তো গেছে গা। তারপরে ওই ট্রাফিক অফিসার কিশোর বণিক আয়া গালি দিছে আমরারে, কিতা কিতা কইছে। তারপরে কইছে, "চলো, ওই ট্রাফিক অফিসে।" অফিসে গিয়ে হে উপরে গেছে গা, ফার্স্ট গিয়া হেরে মানে ইয়ার মধ্যে থাপড় মারছে আরে, মারে আমারেও মারছে এখানে। মারবার পরে আবার মারছে, আরেকজন আইছে, কিতা হইছে? এমনি করিয়া পুরা ওই সিসি ক্যামেরা নাই আরে, ওই জায়গা ঢুকাইয়া পুরা মারছে, মেইন পার্টেও মারছে। কোনখানে মারছে? মেইন পার্টে, নিচের দিকে একদম লাগ দিয়ে। কোনখানে? এখানে একটা মেইন পার্ট। এরপরে? এখানে মারছে। কি দিয়ে মারছে? হাত দিয়ে, হাত দিয়ে। এমনি এটা সব খুলে আছে। কি কারণে মারছে? হ্যাঁ? আমরা তো কোনো কিছু করছি না, লাইসেন্স আছে, সব আছে গাড়ি, জাস্ট ওইখানে স্টপ হয়ে গেছে আর সিএম আইবার সময় এদিকে মারছে। কয়জন ট্রাফিক মিল্লা মারছে? তিনজন। তার নাম জানো নি? না, না, একজনই জানি। কি নাম? কিশোর বণিক। কোনখানে হয়েছিল ঘটনাটা? Circuit house. গাড়িতে কয়জন আসলো? আমরা দুইজন। কি নাম দুজনের? এঞ্জেল রিয়াং আর অভিজিৎ। এঞ্জেল রিয়াং আর অভিজিৎ। অভিজিৎ? দেববর্মা। বাড়ি কোনখানে? আমি তো কমলপুর আর আমার বন্ধু মান্ডাই। কই যাইতে আসলো তোমরা? এরে ড্রপ করবার লেগে গেছে। কোনখানে? Circuit house. সার্কিট হাউস দিয়ে হেপটি সেন্টার করতে আসছিলাম। থানাতে আনছে কে? থানাতে এই যে ওই স্যারটা আনছে, এখানের ইনচার্জ। গিয়া কোনখান থেকে আনছে? ওই লেকচন্ডী traffic point, traffic office থেকে। First of all, we came from college, like around 12 or something. Then I supposed to drop him in this, what we call, Heptes. Then we are at right side, means left side. If you come from Radhanagar, it is left side. Then after when we come, আজকে আমরা খবর পেয়েছি আর কি, ইকফা ইউনিটের, আমরা টিএসএফ এর ইউনিটের স্টুডেন্ট, এরা আজকে সার্কিট হাউসে গাড়ি অফ হয়ে এরা ট্রাফিক নিয়ে গেছে। তো আমরা টিএসএফ ইনফরমেশন পাওয়ার পর আমরা এসেছি। তো আমরা দেখব আমরা আসল বিষয় কি, আমরা ডিপলি স্টাডি করব ইনসিডেন্টটা। তো we'll see, we'll look into it, TSF. যতটুকু শুনছি, কি প্রাথমিক কি শুনছেন, কি কারণে তারা? আমরা শুনছি আর কি, ট্রাফিক এরারে অ্যারেস্ট করে নিয়ে গেছি, তো মারপিট একটু করছি। তো আমরা দেখতে হবে আর কি, মানে এখন মেডিকেল টেস্ট নিয়ে যাব পুলিশরা, তো আমরা দেখব আমরা কি করা যায়। ট্রাফিকে নিয়ে যাওয়ার কারণটা? নিয়ে কারণ যেটা এরা বলছি আর কি, যে গাড়ি অফ হয়ে গেল, যে একটা স্পোর্ট গাড়ি আছে রাস্তার মধ্যে, তো এরা সাইড করতে পারছে না। তো এরা সাইড গাড়ি অফ হওয়ার পরে এরারে ট্রাফিক অফিসে নিয়ে পরে হ্যারাসমেন্টটা করছে। এরকম। থানাতে কে আনছে? থানাতে new complex PS officer. নাম কি তারা দুজনের? নাম আমরা বাড়ি কি আগরতলায়? কার? তারা? না। অ্যাঞ্জেল আর অভিজিৎ। এরা বাড়ি আমরা তো এখন ফুল ডিটেইল নেই, আমরা ওখানে আছি। পুলিশের সাথে কথা হয়েছে? থানার ওসির সাথে কোনো কথা? না, ওসিকে আমরা অপেক্ষা করতেছি। আপনার নাম? Hamalujjaman Tiya, TSF organizing secretary. Bo je tini bo accident mo khe aini phayung. Hwnkhe bung tini college o thangmi. College ni phai phuo, college ni phai paiye. Bo college? Iphai college o pore o bung khe. Hwnkhe bini pal ni gari Scorpio bai thangmi college o. Hwnkhe college ni phai phuo khe bini pal no nogo twi ni hiye circuit house ni phai thang tonglai hale bra. Circuit house ni thang tongphu khe aphu o mata minister phai ha chini CM. CM sir phai khe bo bwrang pho side khe jalo tongmo bang bwskango suddenly khe auto phai brake rom ri ha. Hwnkhe brake rom ri khe auto saka to lai thangma ya lekwi. Hwnkhe bwrang no abo se police bathao riya, traffic police, auto driver no le moha pho kheya. Aini phayung sono khe aswk khe buha, aswk khe buha, aini phayung no even main point rok pho buha, main part rok o. Khunju rok buha, totra rok pho seha. Bukto rok bo jaga rok baksa se. Hwnkhe abo traffic aswk khe buha, aswk khe buha, direct se sao, nang matang tungthai bara. Chwng le nangno buthai pho hoi maio. Even camera kwrwi jaga place o twi nangsa thang buo. Hwnkhe aswk khe buha bungno, aswk khe buha khunju rok pho buha baksa se, khunju rok pho bsing kwbang samaiya. Bung ano kaiye sawi ai bi chwngno le traffic ba aswk khe buha ha. Chwng tao Capital Complex Police Station o. Char panch jon police bo abo pho uniform bai, on duty o uniform bai kehano pho bumaiya public ni saka o abo right kwrwi. Ang phai pho busa abo traffic police rogo matang khe tongo bung. Application soimo se 3-4 ghonta nang ha bini application soimo. Chung chung ye bung banok ye soimo. Hwnkhe ang pho saphaiya, "Sir, nwng traffic police wng tong pho, nwng keha police sio. Brang law no break khekna. Arphuh to nwng bungno kok saye solution khe maio problem no. Nwng bekhe student ni saka o nwng khe yak twi samai nini to right kwrwi," khe bung sao. "Nini phayung song sano yak twi sao." Ang sa, "Aini phayung nang sio, bung no jibono yak twi saya. Nwng bum se," hwnkhe bung sao, "Ang le buya." Hwnkhe ang bukto rok ri rok skok ye phunu ha. Bok sa bekhe chami. Nwng buya khe bok sa le bekhe cha. Akhe sapai khe bung sa, "Ang le buya, ang le buya." Bung no jut khe buha. Direct se sao, "Nang no ro buthai pho hoi maio." Abo aini phayung ni pal tong bo se bung bacheo. Table tola rok se dasong dasong kasu ye bupho. Khe bung no sapho, "Nwng free o buo tomo, nwng thang di. Ekhe nwng taha buo nai. Nwng jut khe buo nai, nwng thang di." Arphuh bung saja pho, "Sir, nini phone sa tong nai," aini bung ding khe. "Tabus di bung no map khes di, map khes di. Nwng thang di, chwng bung no bunai. Chwng taha jut khe bugra nai, nwng magna buam dem chu," hwn sapho bung no. Khe bung pho arphuh, "Tabus di sir, tabus di sir," bo se khna ya, aswk khe buha, aswk khe buha. Bupai moni yago khe bo Capital, New Capital Complex ni thana ni police rok no brang ri hiye, tao khe ro thana o brang no arrest khe twi ya ha, phiko phiyok ya ya. Mani bagwi arrest khai bo kuno saka de oroni police rok? Sa brang khe sao just brang traffic ni rule break khe min bagwi buo hiye. Ang to moha rule break khemo pho nukya. Thik ase, CM ni gari phaimo. Are pho bini bwskang pho auto keha tong le kwi. Auto saka bai khe bung par wng thangnai. Keha auto tongmo, keha bini bwskang thangmaya le kwi. Ma, bini gari le ma lama kwcharo bathukmo de? Lama kwcharo ya brang pho. Hwnkhe abo auto tongo, hwnkhe akheng thana khe brang matang ye thangmaya, ang thang khe ba brang no moha rom bua ha, abo traffic rok bai. Abo auto driver no khe bukhu bua ya. Akheng ha. Ni phayung ni bumung le ma phi? He? Ni phayung ni bumung?